보면은 그냥 딱 안에 전경 몇 개 찍어놓는 게 아니라 보면 이제 이런 문법적인 요소도 있지만 여기서 보면 음식을 밑반찬이 나오고 그 다음에 이제 본 요리가 나오고 하는 어떤 과정들이 좀 이게 프로세스가 나오는 것처럼 이게 글을 올렸잖아요. 그러니까 보는 사람 입장에서의 어떤 시간적인 요소들을 여기서 담아낸 거죠. 네, 그림이 너무 많이 들어가긴 했는데 어쨌든 간에 글과 그림이 반복적으로 나오고 지루하지 않고 가독성이 좀 있고 그 다음에 밑에 또 보시면 동영상까지 노출되어 있는 걸 보시죠. 지금 보시면 원정은 되셔서 그 유튜브에서 지금 동영상을 직접 넣는지 아니면 소스 코드를 넣는지는 잘 모르겠는데 이런 식으로 넣고 그 다음에 또 글과의 그림이 좀 번갈아가면서 있네요. 맨 마지막에 이제 그 에필로그를 좀 넣었고요. 그 키워드 이제 해시태그를 좀 넣었습니다. 검색될 수 있게. 이렇게 다채롭게 글 보는 사람들도 지루하지 않게 작성하시는 게 상당히 중요하고 적당하게 글과 그림이 번갈아가는 동영상이 들어가는 게 상당히 중요합니다. 자, 다음번에서 넘어가면 이제 어제 잠깐 그 참석하신 원장님께서는 잠깐 말씀드렸는데 오늘 새롭게 들으시는 분들께 이제 몇 가지 좀 네이버가 좋아하는 그 작성법에 대해서 해석이 히터적이고 배웠거든요. 이제 복습 차원에서 다시 한번 말씀드려보겠습니다. 네이버가 검색 엔진에 잘 검색되기 위해서 네이버가 좋아하는 방법에 대해서 몇 가지 언급해드렸는데 오늘 다시 한번 몇 가지 말씀드려볼게요. 일단 중요한 거는 해당 키워드를 제목에 넣는 거 상당히 중요한 거고요. 예를 들어 공부 잘하는 법으로 검색을 했을 때 이 공부 잘하는 법은 검색 블로그 파트에서 상위 랭크에 있는 그 글들을 보면 첫 번째에 다 노출되어 있지 않습니까? 그 키워드가 앞부분에 다 배치되어 있지 않습니까? 그만큼 반드시 해당 키워드는 위에다 입력하셔야 되고요. 그 제목에다. 두 번째는 이제 아시는 분 아시겠지만 이제 본문에 반드시 입력되셔야 된다는 거. 이게 한 3번, 4번, 한 5번 정도는 반복되는 게 제일 좋습니다. 자, 아까 방금 보셨던 것처럼 텍스트만으로 구성되는 것보다도 이왕이면 검색 엔진에서는 같은 키워드로 검색 결과를 보여줄 때 같은 것이면 텍스트보다는 텍스트와 이미지, 그 다음에 텍스트와 이미지, 그 다음에 동영상까지 있는 것들을 더 선호하기 때문에요. 가급적이면 해당 포스트에 동영상을 탑재하시는 게 상당히 중요합니다. 그래서 동영상 이따가 제가 심플하게 만드는 방법 말씀드릴 건데요. 우리가 동영상 하면 이제 유튜브에 있는 동영상을 가지고 오는 것도 있을 수 있지만 기본적으로 이제 우리가 사진 찍어놓은 자료를 동영상으로 컨버팅 하실 수 있어요. 그런 것 다시 한번 말씀드릴 거고요. 이미지에서 보실 때 어떻게 검색 결과 보면 이렇게 밑에 이렇게 숫자 표시된 거 보실 수 있는데 이 숫자가 이 블로그 포스팅 안에 있는 이미지에 삽입된 숫자입니다. 지금 플러스 부로 되어 있는 거는 이제 이미지가 9개 있다는 뜻이고요. 어제 영상 들어가는 거 상당히 중요하다고 말씀드렸지만 반드시 금지하셔야 될 것 중에 하나가 원 소스를 그대로 불러오면 안 된다는 거, 가져오면 안 된다는 말씀드렸고요. 반드시 직접 찍으신 거를 올리시거나 아니면 유튜브에서 다운로드 받으셨다고 하시더라도 그걸 이제 편집해서 소스 변환하시는 게 상당히 중요하죠. 그거 이따 다시 또 말씀드릴 거고요. 방금 보셨던 것처럼 이제 글과 그림 번갈아가면서 계속 다채롭게 이제 작성하시는 거 상당히 중요하다고 말씀드렸습니다. 이거는 이제 한번 쭉 읽어보시면 어렵지 않은 내용이실 거고요. 이따가 이제 다음 시간에 글쓰기 직접 하시면서 네이버의 상위 랭크 되기 위해서는 방금 앞전에 말씀드렸던 내용도 중요하지만 이 3.0에서 제공하는 이런 툴들을 에디터들을 자주 많이 쓰시는 게 상당히 도움이 되실 겁니다. 이거 이제 어제 간단하게 설명드렸지만 오늘 이제 다시 한번 작성하시면서 말씀드릴 겁니다. 절대 하면 안 되는 것들도 어제 말씀드렸죠. 5가지로 요약할 수 있는데 그 중에서 3가지는 반드시 좀 지켜주셔야 되는데
아까 말씀드렸지만 다른 곳에 있는 글을 그대로 복사해서 붙여넣는 거 절대 이건 금지하셔야 되고요. 원본 소스 글도 마찬가지지만 동영상이나 이미지를 그대로 갖다가 다운로드 받아가지고 그대로 올리는 거 상당히 위험한 방법입니다. 그래서 이제 소스 같은 경우 중에서 이미지 같은 경우는 저희가 그 캡처를 다시 하는 경우도 있고 크게 두 가지를 좀 제안을 드리고 싶은데 이미지가 있다. 기존의 어떤 원소스 이미지를 쓰고 싶을 때 그걸 쓰면 안 되니까 그 해결할 수 있는 방법이 그 이미지를 다시 한번 캡처를 합니다. 부분 캡처를 해도 되고 이미지 캡처를 하면 소스 변경이 되거든요. 그래서 캡처를 해서 다시 소스를 다시 만드는 방법. 이것도 이따 실습 시간에 말씀드릴 거고 또 한 가지 방법은 그 컴퓨터상에서 이제 그 소스를 띄워놓고 내가 그 이미지를 다시 찍어요. 그리고 이제 소스가 재편집되는 거거든요. 네, 그런 방식으로 하실 수도 있고요. 편집하는 거 뭐 있지 않나요? 뭐더라? 이미지 편집? 네, 포토샵이요? 네. 예. 그거 어렵나요? 포토샵이 기본적인 부분은 어렵지 않고요. 저희가 이제 이따가 맨 마지막 시간에 포토샵은 아닌데 포토샵하고 되게 유사한 프로그램이 있어요. 픽슬러라고. 네. 그거는 이제 프로그램을 깔지 않아도 포토샵은 프로그램을 깔아야 되는데 걔는 그냥 온라인에 접속만 하시면 되거든요. 포토샵하고 되게 비슷한 유사한 포맷이고 작업 결과도 비슷하게 뽑아내실 수 있는데 그거를 제가 이따가 기본적인 어떤 작업하실 수 있는 거를 말씀을 드릴 거예요. 그 프로그램을 이용해서 이미지 소스를 성격을 바꾸시는 방법 있으시고요. 동영상 같은 경우는 동영상도 편집을 만약에 필요로 하신다 그러면 그 동영상을 이따가 또 말씀드리긴 할 건데 다음 팟 어제 말씀드렸잖아요. 네. 다음 팟에서 일부 어느 정도를 좀 잘라서 드러내시면 그것도 소스의 성격이 바뀝니다. 그것도 좀 이따 해주실 거죠? 예. 그래서 절대 원본 소스를 그대로 쓰시는 것은 위험한 일을 하시면 안 된다는 말씀드리고요. 키워드가 적당하게 들어가야지 이제 검색 결과에 좀 상에 노출하고 싶다 그래서 이제 본문에 키워드를 남발하시는 거 상당히 위험하시는 거고 요즘에 이제 검색 엔진이 상당히 더 민감해져가지고 연전 전에는 어떤 경우가 있었냐면 우리가 포스팅이 하얀색이니까 우리가 눈에 안 보인다 그래가지고 하얀색 폰트 색깔로 해가지고 그래서 수십 번을 반복하시는 케이스도 있었어요. 근데 그게 검색 엔진에 이렇게 이제 남용 어비중이라고 그러죠. 남용으로 걸리는 것도 있고요. 그다음에 이제 우리 간단하게 말씀드리긴 했는데 사실 제일 바람직한 거는 그 한 장소에서 계속 포스팅을 이제 어제 이제 블로그를 하시는 거는 상당히 마라톤과 같다고 말씀드렸는데 한 장소에서 각종 한 장소에서 블로그를 계속 작성하시는 게 바람직합니다. 왜 그러냐면 이런 경우가 있었어요. 이제 광고 대행사에서 본사에서도 블로그 포스팅하고 또 광고 대행사 여기저기 IP로 포스팅하니까 검색 엔진에서는 사람이 한 사람이 쓰는데 왜 여러 군데서 이렇게 IP가 잡히지? 근데 그런 케이스를 추적해 보면 광고 대행사의 어떤 그 역할이 많았다. 그래서 이제 IP가 정말 뭐 한두 군데 정도 괜찮겠지만 직장에서 쓰고 집에서도 쓸 수 있습니다. 근데 여러 군데서 쓰는 거를 대부분 조회를 해봤던 경우가 있으다 보니까 이제 광고 대행사에서 이렇게 많이 하더라라고 해서 이제 이런 것들도 IP를 한 군데로 하는 게 내 앨범에서 네. 이건 아니다 이렇게 얘기가 나왔는데 네. 혹시 맞나요? 근데 이게 사실 이 부분은 저희도 핸드폰도 네. 껐다가 킬 때마다 유동 IP라는 식으로 얘기를 네네. 하더라고요. 그래서 어차피 저희는 스마트 3.0으로 작성을 하는 경우가 좀 많잖아요. 그렇죠. 네. 근데 배터리를 껐다가 다시 키면은 어차피 제 IP가 아닌데 그래서 내 앨범에서는 아니다라는 식으로 얘기는 했거든요. 간단한 수정도 괜찮다. 네. 그게 이제 네. 그 어느 정도 저희도 그래서 이거를 다른 부분은 볼드 처리하고 네네. 이 부분을 이렇게 좀 볼드 처리 안 한 이유가 뭐냐면 이걸 100% 단정하기는 어려워요 사실. 그러니까 이걸 해서 약간 카더라 쪽 그렇죠. 이걸 해서 완전히 우리가 기존에 그러니까 열심히 만들어 놓은 블로그 포스팅을 저품질이 되지 않게 하는 가급적인 좋은 방법을 제시해드리려고 했는데 그 중에서 요거는 가급적 안 하시면 좋겠다라는 겁니다. 요거는 당연히 세 가지는 반드시 안 해야 되는 부분이고, 근데 요거는 정답도 없는 거죠. 근데 그렇게 말씀하시는 분들도 계시고요. 또는 가급적이면 뭐 여러 군데서 반드시 하면 안 된다라고 강조해서 말씀하시는 분은 없지만 가급적이면
가급적이면 같은 장소에서 계속 지속적으로 하시는 게 좋겠다라고 권장하시는 거는 분명히 좀 있는 것 같습니다. 외부 링크 어제 말씀드렸지만 링크 거는 거는 안 좋고, 왜냐면 어제도 원리를 말씀드렸지만 네이버 입장에서 생각해 본다면 그냥 다른 커뮤니티에서 우리 쪽으로 들어오면 좋겠지만 우리 걸 블로그를 보다가 다른 곳으로 넘어가는 걸 바람직하지 않게 생각할 거라는 말입니다. 그 외부 링크가 그럼 네이버까지는 괜찮은 건가요? 아니면 제 블로그에 다른 글의 블로그 링크는 괜찮은 건가요? 가급적이면 저희는 권장은 내 블로그 안에서라고 권장을 드리고 있습니다. 그러니까 뭐 예를 들어 블로그 포스팅을 하다가 뭐 좋은 영상이 있어서 링크를 뭐 유튜브에다 거신다거나 이런 것들은 상당히 좀 피하셔야 될 업무입니다. 자, 키워드 쪽으로 한번 넘어가보겠습니다. 그러니까 지금까지는 저희가 크게 세 가지 그 네이버가 좋아하는 글쓰기 방법 중에서 아까 처음에 말씀드렸던 게 글의 품질. 그래서 지금까지 사실 네이버가 좋아하는 걸 우리가 왜 했는지 모르겠지만 어쨌든 간에 마케팅을 하기 위해서 또 우리 글이 고객들한테 가까이 접근되기 위해서 글을 그쪽 검색 프로그램에 맞춰서 쓰는 게 상당히 중요하다고 말씀드렸고요. 그리고 또 금지해야 될 부분을 말씀드렸고, 두 번째는 이제 키워드 부분입니다. 키워드는 사실 고객들이 아까도 말씀드렸지만 우리한테 접근하는 가장 첫 번째 경로가 되죠. 뭐 이미지를 통해서 검색하는 것도 아니고 어떤 음악을 통해서 검색하는, 뭐 바로 처음에 들어오는 게 바로 이 키워드인데, 어떤 키워드를 쓰느냐에 따라서 우리 블로그의 어떤 최적화도 상당히 달라집니다. 자, 보시겠습니다. 퀴즈를 한번 내보겠습니다. 일단 자, 유사한 키워드들이 있는데, 키워드의 조회수가 다 다릅니다. 한번 생각해 보시겠습니다. 수학 잘하는 법, 수학 잘하는 방법, 수학 공부 잘하는 법, 세 가지 중에 한번 생각해 보실까요? 수학 잘하는 법. 조회수가 제일 높은 건 수학 잘하는 법이요. 예. 아, 예. 수학 잘하는 법이 제일 높겠다라고 생각하시는 분 한번. 예, 원장님. 제일 많으십니다. 수학 잘하는 방법. 그다음에 수학 공부 잘하는 법. 네. 세 번째. 자, 두 번째입니다. 수학 학원, 수학 전문 학원, 수학 전문. 자, 첫 번째 수학 학원. 수학 전문 학원. 수학 전문. 수학 전문이요? 두 분이에요. 저도 지금 알고 있었는데 헷갈려가지고 지역이 안 나요, 사실. 시험 잘 보는 방법, 시험 잘 보는 법, 시험 공부 잘하는 법. 비슷비슷한데 이게 시험 잘 보는 법. 시험 잘 보는 법이요. 네. 자, 시험 잘 보는 방법 한번. 네. 시험 잘 보는 법. 네, 두 분 계시고요. 시험 공부 잘하는 법. 네, 두 분 계시고요. 그럼 한번 결과 보겠습니다. 다음 페이지 보면 잘 보이실까요? 교재이긴 한데 보신 분도 있으셨죠? 자, 수학 잘하는 법이 제일 PC에서는 더 높은데 모바일에서는 좀 낮죠. 제일 높은 건 수학 잘하는 방법입니다. 그 다음에 수학 학원, 수학 전문 학원, 수학 전문에서도 높은데 뭐 확연하게 수학 학원이 제일 높죠. 시험 잘 보는 방법, 시험 잘 보는 법, 시험 공부 잘 보는 법. 이거 뭐 시험 잘 보는 법 압도적으로 높죠. 교재에 다 나와 있을 거예요. 그러니까 되게 신기한 건데 비슷비슷한데 정말 소위 말하는 한 끗 차이로 엄청난 조회수의 차이가 있습니다. 강남역 맛집 같은 경우는 뭐 몇만, 제일 높은 키워드 중에 하나가 꽃배달 이런 키워드거든요. 한 번 클릭할 때 유료 광고에서는 뭐 5만 원 정도 하고요. 그래서 그 상대방 업체 거를 막 눌러서 광고비 하게끔 하는 방법이 있죠. 근데 하여튼간 이 키워드가 경쟁이 높다는 건 그만큼, 숫자가 높다는 건 그만큼 경쟁이 치열하다는 거거든요. 그래도 이런 키워드들이 어떻게 구성되어 있는지를 알고 그 조회수가 높은 키워드들을 키핑해놓고 계속 관리한다는 거는 우리가 블로그 포스팅할 때 상당히 유리하죠. 사람들은 수학 잘하는 법, 모바일에서는 수학 잘하는 법으로 들어오는데
잘하는 그냥 공부 잘하는 법으로 우리가 계속 키워드를 만약에 썼다 그러면 초반에는 그 의미가 없었을 때, 근데 권장드리고 싶은 부분은 뭐냐면 초반에는 좀 더 이런 키워드를 사용하시는 것도 방법이세요. 왜냐면 수학 잘하는 법으로 검색을 하면 페이지가 엄청나게 많이 페이지가 나와요. 그만큼 경쟁이 치열하기 때문에 우리보다 지수가 블로그수가 너무 높고 계속 몇 년간 해왔던 사람들이 여기서 계속 포스팅을 하고 있죠. 그러니까 우리는 처음에는 지금 아무리 해봤자 사실 그 아까도 말씀드렸던 검색 엔진 좋아하는 글 써봤자 사실 이쪽으로 들어가기 어려워요. 경쟁에서 이거 쉽지 않아요. 근데 경쟁이 강하지 않은 비교적 약한 쪽에서 먼저 선점을 좀 하고 들어가면, 그래서 내가 내 블로그의 체력을 좀 높인 다음에 어느 정도 좀 안정화됐을 때, 그랬을 때 이제 이쪽으로 경쟁을 시작하시는 거죠. 대신에 꾸준하게 이런 키워드를 발굴해 내시는 것들은 필요하다고 봅니다. 그래서 이런 키워드를 어떻게 우리가 발굴할 것인가. 네. 자, 이제 그 방법에 대해서 좀 구체적으로 말씀드려볼게요. 키워드라고 하면 크게 세 가지로 좀 구분할 수가 있습니다. 핵심 키워드, 세부 키워드, 확장 키워드. 요거만 좀 보시면 핵심 키워드는 이제 브랜드의 특성을 표현하는 용어가 어렵습니다. 5페이지에서 세부적으로 보시면 아실 거예요. 세부 키워드는 이 핵심 키워드를 좀 더 붙여가지고 정렬을 붙여가지고 만들어 나가시는. 그러니까 핵심 키워드 플러스 핵심 키워드라고 보시면 될 것 같고요. 세부 키워드나 핵심 키워드를 조금 더 문장이나 이렇게 좀 길게 확장시키는 걸 확장 키워드라고 보시면 될 것 같고요. 핵심 키워드 먼저 한번 보겠습니다. 저희 같은 경우는 지금 핵심 키워드를 찾는 방법에 대해서 분야나 그다음에 이 아이템이나 지역명을 이렇게 섹션을 두고서 이렇게 한번 나열해 보는 겁니다. 저희 같은 경우는 강의하는 대치번호니까 분야는 수학 분야, 전문, 학원 이 키워드가 될 수 있겠고, 이런 핵심 키워드가 될 수 있겠고, 아이템으로는 하브타, 플립러닝, 메타인지 이런 핵심 키워드를 뽑을 수 있겠고, 지역으로 따지면 대치동이니까 대치동, 강남, 또 방이동 이렇게 들어갔습니다. 요 각각의 어떤 카테고리별로 뽑아내는 것들이 핵심 키워드라고 볼 수 있고요. 요것들을 이제 서로 붙였을 때 핵심 키워드와 핵심 키워드가 서로 조합돼서 결합됐을 때 좀 더 구체적인 키워드가 나올 수 있잖아요. 그걸 바로 이제 세부 키워드라고 할 수 있습니다. 보시면 이제 앞에서는 이제 수학 또는 수학학원 이렇게만 했는데, 초등수학학원, 중등수학학원, 대치동 수학, 대치동 수학학원, 그다음에 수학 잘하는 법, 1대1 수학 전문학원, 이런 식으로 조합했을 때 구체적으로 좀 만들어낼 수 있는 게 세부 키워드이고요. 세 번째는 이제 확장 키워드인데, 예를 들어서 강의하는 대치본의 확장 키워드를 찾는다라고 했을 때는 대치동 초등수학학원, 수학학원 잘하는 곳, 대치동 중등수학학원 잘하는 곳, 대치동 수학학원 추천할 만한 곳, 이런 식으로 조금 더 길게 가는 거죠. 이 세 가지 말씀드렸는데 경쟁률은 어떤 게 제일 클까요? 그렇죠. 핵심이 대표적인 거니까 아무래도 사람들 머릿속에 대표적인 키워드를 많이 넣을 테니까 경쟁은 치열할 테고, 반면에 이런 게 되게 세분화되어 있긴 하지만 원하는 사람들이 머릿속에는 좀 세밀하게 이렇게 있지만 경쟁률은 상당히 좀 낮을 수 있죠. 아까도 말씀드렸지만 이렇게 핵심 키워드, 세분화된 키워드, 확장 키워드를 이렇게 만들어 놓으시고 초반에는 세부 키워드라든지 확장 키워드 위주로 조금 좀 접근하시는 게 방법이 있을 수가 있고, 경쟁이 좀 어느 정도 좀 자신감 챙긴다라고 할 때는 확장 키워드 쪽으로 이제 핵심 키워드 쪽으로 나가시는 게 바람직한 방법일 것 같습니다. 또 다른 방법으로 아시는 분은 아시겠지만 이제 연관 검색어라고 보실 거예요. 네이버 검색하면 키워드 창 밑에 연관 검색어 이렇게 뜨는 걸 보실 수 있는데, 대부분의 이제 검색하는 사람들 속성상 키워드 한 번만 찍고 끝나는 게 아니라 또 그 해당 키워드하고 연관되고 비슷한 정보가 모인다, 이렇게 여러 차례 검색하는 속성이 있거든요. 그랬을 때 많이 찾는 것들에 대한 키워드를 자동으로 이렇게 노출됩니다.
연관 키워드. 그래서 원장님께서 아까 앞서 말씀드렸던 뭐 핵심 키워드나 세부 키워드를 만드셨어요. 수학 학원에서 주업을 하셨는데 이걸 검색했더니 사람들이 많이 찾는 게 뭔가를 봤더니 이런 연관 검색어 여기서 보실 수 있는 이런 것들도 나하고 이제 해당된다라고 하시면 이렇게 뽑아내셔서 검색어를 이제 키핑하시면 되시고요. 추천 검색어. 연관 검색하고 개념은 비슷한데 얘는 이제 그 뭔가 좀 경쟁이 좀 너무 치열한 키워드들이에요. 그 비즈니스적인 키워드라서 이거는 이제 네이버에서는 약간 좀 그 뭐라 그럴까요? 개인들이 사용하는 것보다도 이제 뭔가 비즈니스적인 용도로 쓰긴 하지. 그러니까 검색 그 연관 그 조회수는 이 해당 키워드와 그 상당히 조회수가 그 연관이 있기 때문에 이렇게 나열을 해주는 것들이고요. 자동 키워드 많이 보셨죠? 자동 완성 기능. 어떤 특정 키워드를 입력했을 때 여기 이거하고 비슷한 키워드들이 쫙 나오는 걸 보실 수 있는데 이런 것들도 이제 순위가 이 수학이라고 쳤을 때 사람들이 가장 많이 치는 것들이 수학 자료실 순서대로 이렇게 노출했기 때문에 이런 연관 검색어를 많이 이용하시는 것도 굉장히 중요하십니다. 그러면 지금 잠깐 그 말씀 좀 키워드 구분하고 뽑는 거 제가 말씀드렸는데 잠깐 한번 실습을 해보실게요. 그 먼저 그 원장님들이 또 지역이 다 다르시고 또 IT 키워드 아이템이 다 다르실 수 있으니까 지금부터 아까 말씀드렸던 그 키워드를 한번 뽑아보시는 걸로 하겠습니다. 핵심 키워드 한번 먼저 뽑아보시고요. 그 다음에 그걸 이제 조합하셔서 세부 키워드를 만드시고 확장 키워드까지 잠깐 한번 만들어 보시고요. 그 키워드 아까 지금 퀴즈로 내드렸는데 저희가 이제 이런 조회수를 확인하는 방법 재밌었잖아요. 이 조회수를 어디서 찾는지를 제가 그거 이제 뽑아 놓으시면 이 키워드마다 조회수가 어떤지 확인하실 수 있는 방법을 제가 또 말씀드립니다. 지금부터 한 10분 정도만 이제 직접 이 핵심 키워드, 세부 키워드, 확장 키워드 이 세 가지를 한번 엑셀 같은 걸 활용하셔가지고 만들어 보시기 바랍니다. 하시다가 모르시면 말씀해 주시죠. 혹시 저희가 그걸 다 몰랐어요. 네. 블랙으로. 저희 진짜 네, 고맙습니다. 저희 선물로 하시는 거예요? 아니면 네. 매주 아니 저희 그럼 저희 본사 직원이신데 네. 제가 어저께 참석을 안 해가지고 맨날 그러고 다시 한번 좀 말씀. 네, 필요하시겠습니다. 네. 네. 네네. 그렇죠. 그렇죠. 찾는 게 제가 정수성에서 데이터를 찾은 거면 그 단계로 맞춰서 찾아서 뭐 그래도 되는데. 못하고요. 예. 만들고 그거 나중에 그런 어떤 그 정보성에다가 그 키워드를 넣으셔야 되잖아요. 정보성이 되든 홍보성이 되든. 그러니까 우리한테 우리가 진출하고 싶어하는 키워드들이 범서라는 지역명도 있고 수학학원이라는 지역명도 있고 그런 키워드를 일단 뽑아놓으시고 무슨 점? 이게 뽑아놓은 내가 뽑는 거예요. 여기를 찾아서 저희 같이 올리시는 원장님 이렇게 보시면 돼요. 우리가 이제 홍보성이냐 정보성이냐는 나중에 원정이 노리를 만들어야 원정 뭐 이게 칼국수 만들 것이냐 뭐 파지 삼계탕을 만들 것이냐 나중에 요리는 이제 요리가 달라지겠지만 그 요리를 만들기 위해서 힘이 되는 키워드들 재료들 거기에 들어가는 뭐 양파나 등들 꼭 들어가야 되는 것들을 키워드라고 뭐 말씀드린다고 하면 그 키워드는 무엇이 될 것인가를 이 재료들을 뽑아놓는 거죠. 그게 이제 그 키워드. 그렇죠. 그거를 이제 또 결합하는 게 세부 키워드. 네, 한번 그러면 좀 엑셀 한번
띄워놓으시고요. 아니 뭐 메모장 띄워놓으세요. 메모장 띄우시고. 보세요. 여기 있어요. 핵심 키워드 그냥 아이템 이렇게 지역명 이렇게 하시고 어떻게 저희 먼저 훔친 거 지금. 안녕하세요. 네. 처음 뵙죠. 네. 체크하면 되나요? 네. 네. 고맙습니다. 좋은 네. 날이 되셨습니다. 여러 가지 진행하겠습니다. 네네. 될 것 같습니다. IP 잡으셨죠? 네? IP 잡으셨죠? IP. 아, 네. 와이파이. 네. 이건 뭐 지금 정답은 없고요. 일단 하시면서 또 확장하실 수 있으니까 크게 어렵지 않으실 겁니다. 네. 자 그러면은 자, 출발하시고. 한번 저기 다 한번 키워드들 뽑아 보셨을까요? 아직 한 개씩 합니다. 이게 대표적인 것들이니까요. 그러니까요. 이거 지금 반대. 기본적인 건 여기서 뽑으시고요. 나중에 이제 지금 이제 또 연관 검색해서 아직 지금 그 세 가지 키워드 다 하셨던 분들은 네이버 열어보시고요. 그 몇 가지 한번 검색해 보십시오. 그 연관 검색어하고 추천 검색어, 자동 완성 검색어 한번 뽑아 보십시오. 방금 지금 어떤 거 하셨어요? 당연히 아이들 검색해 보세요. 이걸 한번 해보시죠. 제가 추천드리는 거는 범서, 지역명이 범서죠. 범서 수학학원. 그걸 핵심 키워드로 예, 찾아본 걸로. 범서 지역은 그 지역은 범서가 됐습니다. 네네. 범서 수학 캠퍼스가 될 수 있잖아요. 수학 학원이 될 수 있잖아요. 그러면 그거를 여기다 입력해 보면 검색해 보세요. 아 여기는 연산 검색어가 수학 학원 범서 수학. 범서 붙여가지고. 범서 수학 학원. 그러니까 이게 조회수가 이 키워드들은 많지 않아서 그래요. 그러니까 이 키워드를 만약에 블로그 포스팅을 하면 그 조회수는 많지 않지만 상위 노출할 수 있는 가능성이 높아지는 거죠. 대신에 그냥 수학학원 보세요. 그냥 수학학원 먼저 빼고 울산이
울산 중이지. 울산 사업 울산 사업. 아 이것도 크게. 그냥 수학보다 그러니까 이것도 그럼 항상 이번에 순서가 키워드 조회수가 있을 때 연관 관계가 어떻게 파워링크가 먼저 있을 수도 있고 이게 나오면 그런 건데 안 나오면 카페가 있거나 블로그가 있거나 이건 순서가 바뀌어요. 검색어마다 이렇게 보시면 16시간 전이하고 21시간, 2일 전, 2일 전, 6일 전이잖아요. 이사는 빡센 거예요. 지금 유튜브가 다 같이 듣고 있어요. 여기다가 진접하고 좀 진접하고 우리는 그 키워드들은 키워드는 지금 파워링크 자동 완성 여기다 올려놨잖아요. 네. 이게 유료를 해봐요. 네, 이거 70원. 띄어쓰기 70원. 한 클릭 다. 약간 그 한 클릭 만 원이 안 돼. 자체는 그 다음에 혼자만 요거 내 하는 거, 이거 일이긴 내 하지만 거거든요. 아직 근데 시간은 아주 치열한 시점이 9월 안 빡세. 우리는 시간단위 놀고 있어요. 아 그랬어? 얼마 전에 이거를 이제 저희 걸로 이제 저희가 그렇죠. 수준이 관리하시면 움직이고 추적다 추적다 이렇게 하는 게 이거 그 키워드 조회수가 낮은 키워드들은 연관 검색어나 추천 검색어가 안 나오는 경우가 있습니다. 네. 네. 너무 상심하지 마시고요. 그 얼마든지 키워드는 우리가 찾아내면 되니까. 네, 괜찮아요. 어쨌든 간에 이런 키워드들을 조회수 상관없이 이렇게 키워드를 만들어내시는 게 상당히 중요하시고요. 해보셨을 테고. 자, 그러면 이렇게 검색 그 키워드 조합을 통해서 이제 우리가 뽑아냈다고 생각하고 가정을 하고요. 키워드 조회수가 얼마만큼 되는지를 한번 조회해보는 것도 도움이 되죠. 필수적으로 해보셔야 될 과정인데 어디서 찾으실 수 있냐면 자, 네이버가 제공하는 검색 도구라는 그 사이트가 있습니다. 혹시 원장님 이거 해보셨어요? 아, 전문가시네요. 자, 서치헤드 네이버닷컴이라고 이 주소를 한번 네이버 열어가지고 한번 입력해서 이쪽으로 이동해 주시겠어요? 회원 가입이 필요합니다. 네이버 메인 페이지 하단에 광고라고 조그맣게 써요. 근데 거기 링크 클릭해도 돼요. 네. 네이버 제일 제일 아래 아래에 조그맣게 광고. 네이버에서 네이버 왼쪽 아래. 광고하셔도 되고요. 검색 광고 안 되고요. 그리고 광고. 네이버 네. 다시 여기 메인 페이지. 다시 메인 페이지. 그냥 네이버. 아 그냥 메인 페이지에 광고 네이버 정책이요? 광고요. 아, 네이버 맞아요. 찾아요. 네. 요거 네, 광고. 그다음에 검색하면 돼요. 할건 다 했구나. 그래. 회원 가입 한번 해보시겠어요? 아, 여기도 꼭 해야 돼요? 네, 회원 가입 하시겠어요? 아 여기 네. 광고주 신규 관리인가? 네. 도구 써보셨어요? 아 가입만 해놓고요. 아, 한번 회원가입 되신 분들은 로그인 한번 해보실까요? 회원가입 하시고 로그인 그냥 하시면 개인 광고주로 일단 해보시면. 화면 중에 광고주 신규 가입 이거예요? 네. 네. 이거는 선택되죠. 이거 아니죠. 아, 그죠? 개인 광고주. 아, 네.
한정 금액이 엄청 많은데. 그 저기 몇 가지 광고를 키워드 광고. 파워링크 로그인 하시면 한 달에 10,000원 안 되는 거죠. 그죠? 키워드를 못 쓰시는 저희 진접 지역에 관련된 거 웬만한 거 다 쓰거든요. 그래도 10,000원이 안 돼요. 클릭을 잘 안 하니까. 다 70원이에요. 진접 관련 지역은 아무래도 네. 여기 경쟁이 없어요. 파워링크보다도 블로그나 카페 쪽이 더 훨씬 유리하실 것 같고 맘카페 같은 거 한번 4원짜리 마음카페 아 그러세요? 네. 잘하죠. 그거 궁금해요. 마음카페 들어가는 거. 지역마다 다 달라요. 조건이. 그 마음카페 규칙이 있으니까 거기 규칙을 따라야 돼요. 그 로그인 하신 분들께서는 지금 로그인 저기 회원가입 하시는 분들도 있을 거고요. 네. 로그인 하신 분들 회원가입 하시고 로그인까지 끝내신 분들은 이렇게 나오실 겁니다. 지금 로그인 하시면 여기 파란 부분 나오실 거예요. 파란 부분에서 새로운 광고 시스템 클릭하시면 새로운 창이 하나 뜰 겁니다. 자, 새로운 광고창 뜨는 거 보시면 맨 위에 네이버 광고 옆에 광고 관리 보고서 도구 여기서 도구를 클릭해 보시겠습니다. 광고가 없는 사람도 그냥 도구 하면 될까요? 광고 비용하고 상관없이요. 그냥 도구라는 부분을 클릭해 주시면 되겠습니다. 도구의 이 키워드 도구. 네. 제가 이제 지금 이 아이디랑 네. 운영하는 그 블로그 아이디랑 다른데 상관없나요? 아, 요건 여기는 사이트 개별입니다. 예, 예. 네, 여기까지 되셨네요. 자, 회원가입. 천천히 하십시오. 되셨어요? 느려요. 안 들려요? 이게 느려. 느려서? 와이프가 좀 느린가? 진행 중이에요. 진행 중이시고. 자, 일단은 먼저 말씀드린 아까 뽑으셨던 키워드 있잖아요. 네. 여기 한번 안내 보시겠어요? 동탄서 조회. 이 키워드가 얼마만큼 조회가 되는지 한 달에 모바일이 1,170건이고 시간이 200시 모바일 이거 좀 해주시면 같은 키워드로 검색하고 PC에서 보는 순서가 모바일에서는 그래요. 모바일에서 이 조회수가 훨씬 진짜 이런 거 이런 식으로 검색해서 찾았던 핵심 키워드나 키워드 조회수가 어떤 것이 굉장히 검색하는 방법 안 되시는 분 이런 거. 아, 이거는 굳이 안 하셔도 돼요. 그러니까 네, 다 해지하셔도 되겠어요. 불편하시면. 지금 뭐 이 키워드 광고를 전문적으로 하실 건 아니시라면 네, 나중에 하셔도 됩니다. 네, 아니 이거 안 하셔도 돼요. 다 많이 되시고 확인. 여기 이거만 쓰고 바로 그냥 요거 여기에 쓰고 가요. 신이 안 쓰고. 네. 체크는 지금 사실 이거는 이제 유료 광고를 하기 위해서 접근한 사이트이긴 한데 지금 체크를 다 안 하셔도 됩니다. 네, 안 하시고 그냥 회원 가입 그냥 자체만 다 해지하시고 이건 네, 지금 당장 필요하신 건 아니시니까 우리는 이 사이트에서 제공하는 키워드 조회수를 확인하기 위해서 접근하는 거니까 그것만 하시고 이제 나머지 다 해지하시고 이제 회원 가입.
로그인 됐어요? 아, 그러면 광고로 들어가시고 광고 누르시고 저 파란 거. 그럼 지금 창에 하나 뜰 거잖아요. 여기서 도구에 로그인 하시면 돼요. 하신 거 로그인해서 하시고. 키워드 도구 들어왔어요. 키워드 입력 흔들리잖아요. 여기에 지금 검서 수학도 갖다 뽑아놓은 검색어를 여기다 넣어서 조회하는 수학학원. 화이트 했다고 네, 들었는데 그거 쓰셔가지고. 자, 검서 수학도 나왔고 무슨 느낌이 옛날에 지금 PC로 모바일에서 10번밖에 안 됩니다. 검색이 자신 잘 돼요. 울산학원 이거 뭐예요? 적은 검색. 울산의 수학학원은 PC로 10번, 모바일에서 한 달에 130번 정도 울산 수학학원 좀더 지역을 넓게 하세요. 새로운 수업 이렇게 우리가 미리 뽑아놨던 검색어들을 여기서 이렇게 수치를 확인할 수 있는 동시 수학학원을 더 많이 치네요. 세종 수학학원 추천을 더 많이 주고. 이거는 여기 누르시면 조회수가 추천. 네, 눌러주세요. 아, 높은 거? 수학학원 아직 안 보셨어요? 지금 이 아이들이 이상하게 다른 게 아까 다시 인증 정보가 말고 인증 정보가 말고 아예 그 사이트를 아예 그 생각과는 좀 다르네요. 어떤 거세요? 아니, 그러니까 저는 이게 제일 많이 칠 거다라고 생각을 했는데 부모들은 그런 게 아니었네요. 그래서 조회수를 확인하는 게 상당히 중요하십니다. 네. 네. 아까도 우리 저기 잠깐 세 가지 보셨던 것처럼 유사한데도 불구하고 키워드 조회수가 각각 다르거든요. 그러니까 그거를 전략적으로 어떤 키워드를 쓰느냐가 상당히 중요해요. 글을 잘 쓰는 것도 중요하지만 거기에 들어갈 만한 키워드들을 사전에 이때는 우리가 좀 접근성을 조금 경쟁이 아직 힘드니까 좀 경쟁이 작은 키워드를 먼저 뽑아서 써야겠다. 플립 수학 같은 경우는 플립 수학 한번 검색해 보시겠습니까? 플립 러닝. 플립 러닝 같은 경우는 경쟁이 상당히 치열한데 조회수가 상당히 높을 거예요. 그런 키워드들을 이제 나중에 조금 블로그 지수가 높아졌을 때 한 몇 개월 후에 쓰시는 게 좋을 거예요. 지금 아예 쓰시지 말라는 건 아니고 이제 우리 제목에다가 지역명 학원 같은 경우는 충분히 쓰실 수가 있으시거든요. 거기 이제 중간중간에 노출하시는데 그 조회수가 높은 키워드만 가지고 제목에다가 이제 그 포스팅을 위해서 쓰시는 건 조금 좀 나중에 하시는 게 도움이 되실 것 같습니다. 동탄 수학학은 약 얼마나 조회수죠? 키워드가 상당히 높은데요. 높은 키워드. 이게 높은데요? 높죠. 저희는 왜 그러죠? 진짜요? 진짜 수학 치면 30 나오는 진짜요? 너무 심하잖아. 신적 수학하고 그러면은 공부 안 하는 거죠, 그러면? 진접하고 쳐도 30 이내인데 막. 그러면 큰일 났네. 신적 와 동탄 깜짝 놀랐네. 많이 높은 검색해서 학원을 가는 게 아니라 네. 그냥 입소문으로만 가는 정도가 8만 모든 애 인터넷 안 되나 보다. 다른 요소로 좀 접근을 해야 돼요. 그냥 발품 파시는 그치. 선생님 와. 전주사 아직 네. 우리가 동탄은 뭐 순천이야 검색어가. 이사원장님 검색어 몇 나왔어요? 지금 아직 평가 아 그래요? 이사하고. 만료됐다고 나오지 않으세요? 네? 아니 이게 인증이 만료됐다고 나와요. 전주에서 좀 미치겠네.
주변을 조금 더 서신동. 예, 서신동이면 조회수는 더 낮게 나올 수 있는데 네. 일단 그런 것들 계속 리스팅 한번 해보시면 교육열이 높은 데는 높네. 이거 좀 네. 이상한 게 하나 있어요. 어떤 거? 원장님 만료됐다고 나오지 않으세요? 수학학원을 계속? 쳤는데 네. 일본어 되셨어요? 가이가 1위에요. 진짜 수학학원을 쳤는데 그거는 연관 검색어. 우리는 진접 수학학원 연관, 치면 거기서 검색이 연관 나오고 진접 학원 쳐야 나와요. 학원. 진짜 보수 세종시 종합으로 가야 그냥 네. 진접 학원. 연관 키워드가 이거가 아니라 지금 이거하고 연관돼서 이런 키워드들도 조회수가 높다고 그 동네 진접 학원이라는 학원이 프로그램에서 있지 제안을 해주는 거예요. 네. 그러니까 지역이 진접 룩이에요. 진접 정작 세종시 진짜 수학학원은 학원이 이거밖에 안 되는 거잖아요. 진짜 수학학원. 그러네요. 어느 정도. 그러니까 거기가 전문학원보다 근데 종합학원. 일본어는 과외라는 키워드가 있네. 있는데 모바일 60네. 그 동네에서 인터넷 가게 아니 어디 쳤는데 왜 나도 못 과외로 하시는 거예요? 네, 지금 이메일 인증 때문에. 이거 지금 회원 가입 되셨으니까 네. 이건 나중에 하셔도 돼요. 광고 들어가셔가지고 여기 파란색 클릭하시고요. 새로운 거. 네. 그럼 창에 지금 하나 사실 뜬 거거든요. 새로운 창이 뜨고 그 파란 창 로그인 하시면 파란 창 카페는 3명 있는데 몇 명 있어요? 그 카페는? 키워드도 우리는 지금 다른 거 말고 사실 이 키워드도 필요해서 그런 거거든요. 그럼 여기서 이제 지역명 수학권 한번 쳐보시겠어요? 위에 카페. 미사수학학원 조회하기. 이걸 그럼 여기서 지금 미사수학학원이 PC에서는 이제 이거 한 달간 한 310건 나오고 이거는 한 310건 310 조회수. 네. 제가 맡겨본 인정이 되는 거죠. 그렇죠. 틈났던 근데 이건 통상적으로 딱 한 달만 하는 게 아니라 통상적으로 평균치를 내주는 거거든요. 물론 이제 이거보다도 뭐 밑에 이제 블로그보다 밑에 이제 다른 카페라든지